Okay, open the living Bible. Meeka sajeevamainatvanti Bible teru cheyandi to Genesis 28. Adikandamu 28va adhyayamu. Genesis 28 verse 10. Padavachanamu to 12. Padavachanam nundi 12va vachanam varaku. These verses we did in the morning also. And Jacob went out from Beersheba and went toward Haran. And he lighted upon a certain place and tarried there all night because the sun was set. And he took of the stones of that place and put them for his pillows and lay down in that place to sleep. And he dreamed, and behold, a ladder set up to the on the earth, and the top of it reached to heaven, and behold, the angels of God ascending and descending on it. So here we see that Jacob, he saw a ladder in his dream. Ikkada Yakobu tana kalalo oka nichchananu chustunnadu. And I want to speak about being a spiritual ladder. Aatmeeyamainatvanti nichchanaga unnatam ane dani gurinchi ee roju manam cheppukundam. God sent Jesus Christ to be a ladder for us to reach heaven. యేసుక్రీస్తు వారిని దేవుడి లోకంలోనికి మనల్ని ఈ మనం పరలోకానికి చేరడం కోసం నిచ్చినగా ఉండటం కోసం తనేని దేవుడు పంపించి ఉన్నాడు. వితౌట్ జీసస్ క్రైస్ట్ వి వుడ్ నెవర్ రీచ్ హెవెన్. యేసుక్రీస్తు వారు లేకుండా మనం పరలోకానికి చేరలేము. సో జీసస్ క్రైస్ట్ వాస్ అ లాడర్ ఫర్ us సో దట్ వి కెన్ హావ్ అ రిలేషన్‌షిప్ విత్ గాడ్. యేసుక్రీస్తు వారు మన కొరకు ఒక నిచ్చినగా ఉంటే దేవునితో మనం ఇప్పుడు సంబంధ బాంధవ్యాన్ని కలిగి ఉండగలం. అ లాడర్ హస్ మెనీ రంగ్స్ ఆర్ స్టెప్స్ where we need to climb. నిచ్చెన ఎక్కడానికి అనేకమైనటువంటి మెట్లు మెట్లుగా ఉన్నటువంటి కర్రలు ఉంటాయి. సో వీ డోంట్ హ్యావ్ టు ఫాలో ఆల్ ద టీచింగ్స్ ఆఫ్ జీసస్ క్రైస్ట్ ఇన్ ఆర్డర్ టు గో టు హెవెన్. మనం పరలోకానికి వెళ్ళటానికి యేసుక్రీస్తు వారు చెప్పిన బోధలన్నీ మనం పాటించిన అవసరం లేదు. మెనీ పీపుల్ సే వి బిలీవ్ ఇన్ జీసస్ and we believe his teachings will take us to heaven. Anek sarlu andaru emanta chaala mandi em cheptarante manam paralokaniki vellalante yesu prabhu nammali alaga aina bodhalannitini kuda paatinchalani cheptaru. We cannot fulfill all the teachings of Jesus Christ. Yesu Christ varu cheppina bodhalannitini manam paatinchalem. Nobody can go to heaven by keeping the law. Manu dharma shastranni paatinchina dara evaru kuda paralokaniki vellaleru. All the law is fulfilled in Christ. Prati dharmashastra granam anta kuda kristulo sampurnam cheyabadi unnadi. And so when we accept him, he becomes the ladder who fulfilled all the steps that was required for us to be fulfilled. ఎప్పుడైతే యేసుక్రీస్తు వారిని మనం అంగీకరించామో అప్పుడు నెరవేర్చబడవలసినటువంటి అన్ని కూడా యేసుక్రీస్తు వారిలో ఆయన సంపూర్ణం చేసి ఉన్నాడు. And we can never fulfill those laws. ఎందుకంటే ధర్మశాస్త్రంలో రాయబడిన ఆజ్ఞలన్నిటిని మనం పాటించలేము. So by sending Jesus Christ to be a ladder for us, God has made it very easy for us to go to heaven. యేసుక్రీస్తు వారిని లోకంలోనికి ఒక నిచ్చెనగా పంపించడం ద్వారా దేవుడు మనకి తేలికైనటువంటి మార్గాన్ని ఏర్పాటు చేశాడు. And we have to accept Jesus Christ as our ladder to go to heaven to get saved. కాబట్టి మనం రక్షణ పొందాలి, పరలోకానికి వెళ్ళాలి అంటే యేసుక్రీస్తు వారి అనే నిచ్చెనను మనం స్వీకరించి ఉండాలి. And now that ladder is inside of us, and so we have to be a ladder for others. ఇప్పుడు ఆయన నిచ్చెన మనలో ఉంది కాబట్టి మనము కూడా ఇతరుల జీవితానికి ఒక నిచ్చెన లాగా ఉండాలి. Jesus Christ is a person who is pointing others to God, and we also must point other people to God. యేసుక్రీస్తు వారు ప్రజలను దేవుని వైపు నడిపిస్తున్నట్లుగా మనము కూడా ప్రజలను దేవుని వైపు నడిపించే వారంగా ఉండాలి. When we become a ladder, we become a friend of the cross. ఎప్పుడైతే మనం ఒక నిచ్చెనగా ఉంటామో అప్పుడు సిలువకు స్నేహితులంగా మనం ఉండగలం. If we do not love the cross, we will never want to be a ladder for people. మనం సిలువను ప్రేమించకపోయినట్లయితే ప్రజల కొరకు ఒక నిచ్చెనగా మనం ఉండలేము. Those who do not become a ladder, they are enemies of the cross. ఎవరైతే నిచ్చెనగా ఉండడానికి ఇష్టపడరో వాళ్ళు సిలువకు శత్రువులుగా ఉంటారు. They are the people who mind earthly things, they love the worldly things. వారి భూ సంబంధమైనటువంటి వాటిని ప్రేమించే వారుగా ఉంటారు. And so they do not have their eyes on things above, they have their eyes on earthly things. వారి వారికి కనులు పై పరలోక సంబంధమైనటువంటి మీద లేకుండా భూ సంబంధమైన వాటిని ఎరుగుతూ ఉంటాయి. This ladder was from earth to heaven, that means Jacob was able to see heaven. ఇక్కడ యాకోబు ఒక నిచ్చెన భూమి మీద నుండి పరలోకాన్ని చూసినట్లుగా ఆ యొక్క నిచ్చెన అనేది భూమి మీద నుంచి పరలోకానికి చెప్పబడింది. And through us people must be able to see God, people must be able to see the ways of God in heaven. అలాగే మన ద్వారా ప్రజలు పరలోకమును చూడగలిగిన వారై ఉండాలి. Through us people must not see the beauty of sin.
మన ద్వారా ప్రజలు పాపమును పాపములో ఉన్న అందాన్ని చూడకూడదు. త్రూ అస్ దే మస్ట్ నాట్ సీ ద బ్యూటీ ఆఫ్ ద వరల్డ్ సిస్టమ్. మన ద్వారా ప్రజలు లోక పద్ధతులను లోక పద్ధతుల అందాలని చూడకూడదు. అండ్ సో మెనీ టైమ్స్ వెన్ వీ ఆర్ నాట్ అ స్పిరిచువల్ ల్యాడర్ ఫర్ పీపుల్, వీ ఆర్ పీపుల్ హూ ఆర్ పుట్టింగ్ అదర్స్ ఇన్ చైన్స్. అనేక సార్లు మనం ప్రజల కొరకు ఒక నిచ్చెనగా ఉండకపోవటం చేత ప్రజలను మనం చెరసాల్లో లేదా బంధాల్లో ఉంచినట్లుగా ఉంటుంటారు. ఈదర్ యు ఆర్ లీడింగ్ పీపుల్ టు గాడ్ ఆర్ యు ఆర్ చైనింగ్ పీపుల్. అయితే మనం ప్రజలను దేవుని వైపైనా నడిపిస్తున్నాం, లేకపోతే ప్రజల్ని మనం బంధించి వేసినట్లుగానే చేస్తున్నాం. వి షుడ్ నాట్ బి ఎ చైన్ ఫర్ పీపుల్. ప్రజల కొరకు మనం గొలుసులతో కట్టేసి బంధించినట్లుగా ఉండకూడదు. టీచింగ్ పీపుల్ హౌ టు సిన్ అండ్ టీచింగ్ పీపుల్ హౌ టు లవ్ ద వరల్డ్ సిస్టమ్ ఇస్ పుట్టింగ్ దెమ్ ఇన్ చైన్స్ అండ్ నాట్ గివింగ్ దెమ్ టు ఎక్స్పీరియన్స్ దేర్ లిబర్టీ. ప్రజలను ఏ విధంగా పాపం చేయాలని లోక పద్ధతిని పాటించాలి అనేది దాన్ని నేర్పిస్తే వాళ్ళకి ఈ యొక్క పాపం అనేటువంటి బంధత్వంలో ఒక చెరసాల్లోనే మనం ఉంచిన వారం అవుతాం, కానీ వారిని దాంట్లో నుంచి విడిపించిన వారంగా మనం ఉండలేము. ఆ ఫ్రెండ్షిప్ విత్ పీపుల్ మస్ట్ లిబరేట్ దెమ్ అండ్ నాట్ చైన్ దెమ్ అండ్ పుట్ దెమ్ ఇన్ బాండేజ్. ప్రజలతో మనం స్నేహం కలిగి ఉన్నామంటే వాళ్ళని మనం పాపంలో నుంచి విడిపించే వారంగా ఉండాలి, కానీ ఇంకా పాపంలో బంధించే వారంగా ఉండకూడదు. వెన్ జోసెఫ్ వాస్ ఇన్ పాటిఫర్స్ హౌస్, పాటిఫర్ పుట్ జోసెఫ్ ఇన్ చైన్స్. ఎప్పుడైతే యోసేపు పోతిఫర్ ఇంట్లో ఉన్నారో, పోతిఫర్ యోసేపుని చెరసాల్లో ఉంచాడు. అండ్ హీ అక్యూజ్ జోసెఫ్ ఫాల్స్లీ అండ్ కమాండెడ్ జోసెఫ్ టు బి పుట్ ఇన్ ప్రిజన్ అండ్ ఇన్ చైన్స్. చేయని నేరం కొరకు అతడు ఆ యొక్క పాపం విషయంలో తప్పు చేశాడు అని చేయకపోయినా కూడా అతన్ని చెరసాల్లో వేశాడు. అండ్ సో జోసెఫ్ వాస్ ఫాల్స్లీ అక్యూజ్డ్ బై పోటిఫర్స్ వైఫ్ అండ్ ఆల్సో పోటిఫర్ అక్సెప్టెడ్ దట్ ఫాల్స్ అక్యూజేషన్. పోతిఫర్ యొక్క భార్యను బట్టి, అలాగే పోతిఫర్ చేసినటువంటి తప్పును బట్టి, ఇద్దరిని బట్టి కూడా అనవసరంగా తప్పు చేయని తప్పుకి యోసేపు చెరసాల్లో ఉంచబడవలసి వచ్చింది. సో సేమ్ వే వెన్ వీ హ్యావ్ ఫాల్స్ అక్యూజేషన్స్ అగేన్స్ట్ ద చర్చ్ దెన్ వీ పుట్ పీపుల్ ఇన్ చైన్స్. అలాగే మనం కూడా సంఘమునకు వ్యతిరేకంగా ఏదైనా మన మీద నేరారోపణ జరుగుతూ ఉంది అంటే అది మనం ప్రజలను చెరసాల్లో ఉంచుతున్నటువంటి వారం అవుతాం. సపోజ్ అ పర్సన్ అక్యూజెస్ about the church falsely to somebody else, then that person will not like to come to church and that person will be in chains. Edaina oka vyaktini manam anavasaramga neraaropana aa vyakti patla chestu unte aa vyaktiki mandiraniki raakunda unte aa vyaktini manam bandhitvamlo ledha charasallo unchina varanga untam. If you speak falsely about anybody, then that person will not be a friend of that other person. ఒక వ్యక్తి గురించి మనం తప్పుగా మాట్లాడినట్లయితే ఇంకా ఆ వ్యక్తి సరైనటువంటి విధానంలో స్వేచ్ఛగా ఉండలేడు. అండ్ సో దెర్ ఇస్ అ ట్రూ అక్యూజేషన్. జీసస్ క్రైస్ట్ ఆల్వేస్ హ్యాడ్ ట్రూ అక్యూజేషన్స్, లైక్ హి అక్యూజ్ ద ఫారిసీస్ కరెక్ట్లీ. సత్యముతో కూడినటువంటి నేరాన్ని తెలియజేయాలి. యేసుక్రీస్తు వారి పరిసయ్యల విషయంలో సత్యంగా పరిసయ్యల యొక్క నేరాన్ని రుజువుపరుస్తూ మాట్లాడాడు. అండ్ హి టోల్డ్ పీపుల్ బివేర్ ఆఫ్ ద ఫారిసీస్ అండ్ హి అక్యూజ్ దెం ఓపెన్లీ. అందుకని పరిసయ్యల విషయంలో జాగ్రత్తగా ఉండండి అని బహిరంగంగానే యేసుక్రీస్తు వారు హెచ్చరిక చేశారు. దట్ ఇస్ అ కరెక్ట్ అక్యుజేషన్ బికాజ్ దే వర్ నాట్ లవర్స్ ఆఫ్ రైచెస్నెస్ అండ్ ట్రూత్. ఎందుకంటే ఆ పరిసయ్యలు నిజమైనటువంటి సత్యాన్ని ప్రేమించేవారు కాదు కాబట్టి అది సరైనటువంటి విధానంలో అక్కడ యేసుక్రీస్తు వారు వారిని నిందించారు. బట్ ఇఫ్ యు అక్యూజ్ ఎనీబడీ ఫాల్స్లీ వెన్ దే ఆర్ రైచెస్ అండ్ యు డు నాట్ అండర్స్టాండ్ దేర్ స్పిరిట్, దెన్ యు ఆర్ పుట్టింగ్ సంబడి ఎల్స్ ఇన్ చైన్ ఆర్ పుట్టింగ్ దట్ అదర్ పర్సన్ ఆల్సో ఇన్ చైన్స్. అయితే ఎప్పుడైతే ఒక వ్యక్తి తప్పు చేయకపోయినా కూడా తప్పుని వ్యక్తిని గురించి మనం నిందిస్తూ మాట్లాడితే ఆ వ్యక్తిని మనం చెరసాల్లో లేదా బంధత్వంలో పెట్టిన వారం అవుతాం. బట్ సేమ్ ఇన్ ద సేమ్ కంట్రీ ఆఫ్ ఈజిప్ట్ పోటిఫర్స్ లీడర్ ఫారో వాస్ ఏబుల్ టు రికగ్నైజ్ ద ట్రూ స్పిరిట్ ఆఫ్ జోసెఫ్. అయితే అదే దేశంలో ఆ యొక్క ఐగుప్తు యొక్క దేశపు రాజు ఫరో యోసేపు యొక్క మనస్తత్వం ఏంటనేది సరిగా అర్థం చేసుకోగలిగాడు. అండ్ ఫారో బికేమ్ అ లాడర్ టు ప్రమోట్ జోసెఫ్. ఇక్కడ ఫారో ఏం చేశాడంటే యోసేపుని అభివృద్ధిలోనికి తీసుకురావడం కోసం ఒక నిచ్చెనలాగా ఉపయోగపడ్డాడు. ఇన్ వన్ అవర్ ఆఫ్ మీటింగ్ ఇన్ దట్ సేమ్ అవర్ ఫారో వాస్ ఏబుల్ టు బి అ లాడర్ ఫర్ జోసెఫ్. ఒక గంట యోసేపు ఫారోని కలవటం ద్వారా ఆ యొక్క సందర్భాన్ని బట్టి ఫరో యోసేపు జీవితానికి ఒక నిచ్చెనలాగా ఉపయోగపడ్డాడు. బట్ ఇయర్స్ ఆఫ్ స్పెండింగ్ టైమ్ విత్ జోసెఫ్ పోటిఫర్ కుడ్ నాట్ డిసర్న్ ద స్పిరిట్ ఆఫ్ జోసెఫ్. అయితే అనేక సంవత్సరాలు పోటిఫర్ యోసేపుతో గడిపినప్పటికీ కూడా యోసేపు యొక్క మనస్తత్వాన్ని పోటిఫర్ అర్థం చేసుకోలేకపోయాడు. హి సా జోసెఫ్ వాస్ అ రైచియస్ మ్యాన్, అ వర్చువస్ మ్యాన్, బట్ హీ టుక్ ద సైడ్ ఆఫ్ హిస్ వైఫ్.
యోసేపు నీతిమంతుడు, ఆయన యథార్థవంతుడు అనే విషయాన్ని తెలిసి తెలుసుకుని ఉన్నప్పటికీ కూడా తన భార్య వైపే అతడు భార్యకి సపోర్ట్ చేస్తూ మాట్లాడాడు. దిస్ గోస్ టు ప్రూవ్ దట్ వెన్ వి ఆర్ సెంటిమెంటల్ విత్ పీపుల్ దెన్ వి విల్ నాట్ బి అ లాడర్ టు అదర్స్. ప్రజలతో ఎప్పుడైతే మనం మొహమాట సంబంధ బాంధవ్యాలు కలిగి ఉంటామో అప్పుడు ప్రజల కొరకు ఒక నిచ్చెనలాగా మనం ఉండలేము. వి కెన్ బి సెంటిమెంటల్ విత్ పీపుల్ ఇన్ అవర్ హౌస్ విత్ అవర్ ఫ్రెండ్స్ విత్ అవర్ ఫ్యామిలీస్ అండ్ దెన్ వి డు నాట్ బి అ లాడర్ ఫర్ గాడ్. మనము ప్రజల విషయంలో మొహమాటంగా ఉంటాం, మన బంధుత్వంలో స్నేహితుల్లో మన యొక్క ప్రజల మధ్య మొహమాటాల కొలది ఉండి వారికి దేవుని విషయంలో నిచ్చెనలుగా ఉండలేకపోతున్నాం. బీయింగ్ సెంటిమెంటల్ బ్లైండ్స్ us టు ద ట్రూ స్పిరిట్ ఆఫ్ అ పర్సన్. మనం మొహమాటంగా ఉండటం చేత నిజమైనటువంటి ఒక వ్యక్తి యొక్క నిజమైనటువంటి మనస్తత్వం ఏంటో సరిగా అర్థం చేసుకోక గుడ్డివారంగా ఉండిపోతాం. అండ్ సో వీ మస్ట్ బి పీపుల్ హూ రికగ్నైజ్ ద స్పిరిట్ ఆఫ్ పీపుల్ అండ్ బీ అ లాడర్ టు డెవలప్ దర్ పొటెన్షియల్ ఇన్ గాడ్. కాబట్టి మనము ప్రజల కొరకు ఒక నిచ్చెనలాగా ఉండి ప్రజల యొక్క ఆత్మీయతను అభివృద్ధిలోనికి తీసుకురావడం కోసం నిచ్చెనలాగా ఉండాలి. అండ్ అన్బిలీవర్ లైక్ ఫారో హీ వాస్ ఏబుల్ టు డెవలప్ జోసెఫ్ ఇన్ ద ప్లాన్ ఆఫ్ గాడ్. ఒక అవిశ్వాసి అయిన ఫరో యోసేపుని అర్థం చేసుకుని దేవుని యొక్క ప్రణాళికలో అతన్ని పైకి తీసుకురావడానికి ఫరో ప్రయత్నం చేశాడు. అండ్ వి హావ్ ద స్పిరిట్ ఆఫ్ క్రైస్ట్ ఇన్ us అండ్ హౌ మచ్ మోర్ వి నీడ్ టు హావ్ డిసర్న్మెంట్ అండ్ develop the potential of other people. Aithe ippudu manam yesu christu variki manasthatvanni kaligunnam kabatti ink entaga manam prajala yokka samarthyatanu gurtherigi varini inka abhirudhuloniki teeskon ravali. So either we are being a ladder for God or we are putting people in chains to bring them in bondage to sin. అయితే ప్రజల కొరకు దేవుని కొరకు మనం ప్రజల నిమిత్తం ఒక నిచ్చినగా అయినా ఉంటున్నాం, లేకపోతే ప్రజల కొరకు వాళ్ళని బంధించి వాళ్ళని వదిలేసినట్లుగానే ఉంటాము. అండ్ సో వెనెవర్ వి ఆర్ పుట్టింగ్ పీపుల్ ఇన్ బాండేజ్ వి ఆర్ లివింగ్ ఇన్ సెల్ఫ్ రైచియస్ లైఫ్ స్టైల్. ప్రజలను ఎప్పుడైతే మనం చెరసాల్లో ఉంచుతామో అప్పుడు మనం స్వనీతిని ఆధారం చేసుకుని పాటించి జీవించే వరంగా ఉంటాం. ఎ డిసైపుల్ ఇస్ ఆల్వేస్ సపోజ్ టు బి ఎ స్పిరిచువల్ లాడర్ ఫర్ పీపుల్. విశ్వాసులందరూ కూడా దేవుని యొక్క ప్రజల కొరకు ఒక ఆత్మీయమైనటువంటి నిచ్చెనలుగా ఉండాలి. సో దట్ ద పీపుల్ ఆఫ్ గాడ్ ఆర్ ద పీపుల్ ఇన్ దియర్ లైఫ్ కెన్ కమ్ క్లోజర్ ఇన్ దియర్ రిలేషన్షిప్ విత్ గాడ్. అప్పుడు ప్రజలు దేవునికి ఉన్న సంబంధ బాంధవ్యంలో వారు ఇంకా దేవునికి దగ్గరగా అభివృద్ధి చెందగలరు. అండ్ సో యాజ్ అ స్పిరిచువల్ లాడర్ వి ఆర్ ఆల్వేస్ ఇంట్రెస్టెడ్ ఇన్ టెలింగ్ పీపుల్ అబౌట్ గాడ్ త్రూ ద గాస్పల్ ఆర్ త్రూ డాక్ట్రిన్స్. కాబట్టి ఒక ఆత్మీయమైనటువంటి నిచ్చెనలుగా ఉండి ప్రజల కొరకు మన ప్రజలకు సువార్తను ప్రకటిస్తూ నిజమైనటువంటి వాక్యాన్ని సహవాసంలో తెలియజేసే వారంగా ఉండాలి. వి ఆర్ ఆల్వేస్ థింకింగ్ అబౌట్ హౌ టు బ్రింగ్ పీపుల్ in a relationship that is meaningful with God. మనం ఒక ఆత్మీయమైన నిచ్చెనలుగా ఎప్పుడు కూడా ప్రజల కొరకు ప్రజలని ఏ విధమైనటువంటి అర్థవంతమైన దేవునిలోనికి సహవాసంలోకి తీసుకురావాలనే ఆలోచన కలిగి ఉండాలి. అండ్ ఇఫ్ యూ హ్యావ్ దట్ యాటిట్యూడ్ ఆఫ్ బీయింగ్ అ స్పిరిచువల్ లాడర్ దెన్ యూ విల్ బి ఆల్వేస్ మెడిటేటింగ్ యూ విల్ బి ఆల్వేస్ స్టడింగ్ ఇన్ యువర్ మైండ్ హౌ టు చేంజ్ పీపుల్స్ లైఫ్స్. నీవు నిజమైనటువంటి ఆత్మీయమైన నిచ్చెనగా ఉన్నట్లయితే నిజంగా ఎల్లప్పుడూ ప్రజల గురించి ఆలోచన చేస్తూ ప్రజల కొరకు వాళ్ళని ఏ విధంగా వాళ్ళని ఉన్నతమైనటువంటి స్థాయిలోకి తీసుకురావాలని ఆలోచన చేస్తూ. అండ్ సచ్ ఎ పర్సన్ హూ ఇస్ అ spiritual ladder, they will be praying, they will be studying, they will be convincing people with spiritual wisdom. అలాంటి వారు ఆత్మీయమైన నిచ్చెనలుగా ఉండి వారు ప్రార్థన చేస్తూ వాక్యాన్ని ధ్యానిస్తూ ప్రజల కొరకు ఆత్మీయమైన జ్ఞానాన్ని అందిస్తూ ఆత్మీయమైన సలహాను ఇచ్చేటువంటి వారుగా ఉంటారు. విలియం క్యారీ వాజ్ అ ల్యాడర్ ఇన్ ఇండియా వే మెనీ పీపుల్స్ లైవ్స్ వర్ చేంజ్డ్. ఈ యొక్క భారతదేశంలో మనం ఒక నిచ్చెన పట్టుకున్నట్లయితే నిచ్చెనలాగా ఉన్నట్లయితే అనేకుల జీవితాలు మార్చబడతాయి. డేవిడ్ లివింగ్స్టన్ అండ్ సిటీ స్టార్ట్ వర్ అ లాడర్ ఇన్ ఆఫ్రికా వే మెనీ ఆఫ్రికన్స్ వర్ చేంజ్డ్. డేవిడ్ లివింగ్స్టన్ సిటీ స్టార్ట్ లాంటి వాళ్ళు దైవజనులు ఆఫ్రికా దేశానికి వెళ్ళి ఒక నిచ్చెనలుగా ఉండబట్టే ఆఫ్రికా ఖండంలో అనేక ప్రజల జీవితాలు మార్పు చెందినవి. హడ్సన్ టేలర్ వాజ్ అ లాడర్ ఇన్ చైనా వే మెనీ చైనీస్ పీపుల్ వర్ చేంజ్డ్. హడ్సన్ టేలర్ అనేటువంటి దైవజనుడు చైనా దేశానికి వెళ్ళి ఒక నిచ్చెనగా ఉండబట్టే చైనా దేశంలో అనేకులు రక్షణ పొందారు. Christ is a ladder for us where multitudes have received eternal life and transformation because of him. యేసు క్రీస్తు ద్వారా మనకు ఒక నిచ్చెనగా రావటం ద్వారా అనేకుల జీవితాలు ఈ లోకంలో మార్పు చెందటం అనేది జరిగింది. Our duty is only to be a ladder for people, but it is their duty to climb it. మన యొక్క బాధ్యత ఏంటంటే ప్రజల కొరకు ఒక నిచ్చెనగా ఉండటం. అయితే ప్రజల బాధ్యత ఏంటంటే నిచ్చెనను ఉపయోగించుకుని వారి పైకి వెళ్ళవలసిన వారుగా ఉండాలి. When people are discouraged, be a ladder of giving hope to them. ఎప్పుడైతే ప్రజలు నిరుత్సాహంగా ఉంటారో వాళ్ళకి ఒక ఆత్మీయమైన ఉజ్జీవాన్ని కలిగజేసేటువంటి నిచ్చెనగా ఉండాలి. Our faith in the greatness of God can give them words of hope where you can be a ladder of hope for them. మనం ఒక దేవునిలో మనకున్న విశ్వాసమును బట్టి ప్రజలు నిరాశగా ఉన్నప్పుడు వాళ్ళ మన మాటలు వారికి నిరీక్షణ కలిగజేసే ఉత్తేజాన్ని ఇచ్చేటువంటివిగా ఉంటాయి. When people are broken hearted and wounded, be a ladder of love for them.
విరిగిన హృదయం కలిగిన ప్రజలు ఉన్నప్పుడు వారి కొరకు ప్రేమ కలిగిన నిచ్చెనగా నీవు ఉండుము. బై టేకింగ్ కేర్ ఆఫ్ దెమ్ ఇన్ లవ్ యు కెన్ హీల్ దేర్ వుండెడ్ స్పిరిట్. ప్రేమతో ప్రజలను నీవు ఆధారం చేసుకోవడం ద్వారా వారి యొక్క గాయములను నీవు మాన్పగలిగిన వాడవుతావు. సో దట్ త్రూ దిస్ లాడర్ ఆఫ్ లవ్ దే కెన్ ఫర్గెట్ అబౌట్ దేర్ పాస్ట్ బిటర్నెస్ అండ్ పాస్ట్ సిన్స్ అండ్ కమ్ క్లోజర్ టు గాడ్. ఈ ప్రేమ అనే నిచ్చెన ద్వారా ప్రజల యొక్క గతంలో జరిగినటువంటి గాయాలను మర్చిపోయి దేవునికి సమీపంగా రాగలరు. ద గుడ్ సమారిటన్ వాస్ అ లాడర్ టు దట్ ఇంజర్డ్ అండ్ వుండెడ్ మ్యాన్. ఆ యొక్క మంచి సమరయుడు ఏం చేశాడంటే ఆ యొక్క దెబ్బలు తగిలినటువంటి వ్యక్తికి ఒక నిచ్చెనగా ఉపయోగపడ్డాడు. త్రూ దట్ గుడ్ సమారిటన్ ద పర్సన్ హస్ సీన్ గాడ్. ఆ యొక్క మంచి సమరయుడు ద్వారా ఆ వ్యక్తి దేవుని తెలుసుకోగలిగాడు. ద మోర్ వి ఫాలో గాడ్ ద మోర్ వి విల్ ఫంక్షన్ యాజ్ అ స్పిరిచువల్ లాడర్. మనం దేవుని ఎక్కువగా వెంబడించిన కొలది దేవుని కొరకు గొప్ప ఆత్మీయమైన నిచ్చెనగా ఉపయోగపడగలవు. బట్ ద మోర్ వి ఫెలోషిప్ ఇన్ ఆడమ్ అండ్ ఇన్ ఆ సిన్ నేచర్ ద మోర్ వెయిట్స్ వి ఆర్ పుట్టింగ్ అపాన్ ద ఫీట్ ఆఫ్ పీపుల్. అయితే మనం ఆదాము లేకపోతే పాప స్వభావంతో ఎక్కువ స్నేహం సహవాసం చేస్తూ ఉంటే ప్రజల మీద ఎక్కువ భారాన్ని మోపుతున్న వారం అవుతాం. అండ్ దీస్ చైన్స్ ఆఫ్ ఐయన్స్ విల్ పుల్ పీపుల్ డౌన్ అండ్ విల్ నాట్ experience their freedom in God. తద్వార ఈ ఎనప సంఖ్యలు అనేటువంటి ప్రజలను ఎక్కువగా బంధించడం ద్వారా ప్రజలు వారి యొక్క స్వేచ్ఛను విడుదలను అనుభవించలేని వారుగా ఉండిపోతారు. If our friendship with people is causing restlessness in their lives and corruption in their life, that means we are not being a spiritual ladder. మనం ప్రజలతో ఉన్నటువంటి సహవాసంలో ఆ మన సహవాసం వాళ్ళకి ఒక ఇబ్బందిని కలిగించేదిగా ఉన్నట్లంటే కలవరాలతో ఉంటుంది అంటే దాని అర్థం మనం వాళ్ళ కొరకు ఆత్మీయమైన నిచ్చెలుగా ఉండలేదు అని అర్థం. After fellowshipping with you, if people are feeling guilty at the end of the day, that means you have not been a spiritual ladder for them. ఒక వ్యక్తి నీతో సహవాసం చేసిన తర్వాత చివరికి ఆ యొక్క ఏదో దోషారోపణ అనేటువంటి అపరాధన భావం కలిగి ఉంటున్నాడు అంటే దాని అర్థము నీవు ఆ వ్యక్తి కొరకు ఒక నిచ్చెనగా ఉండలేదు అని అర్థం. అండ్ సీక్రెట్లీ ఇన్ యువర్ మైండ్ యూ మే బి థింకింగ్ ఐ వేస్టెడ్ మై టైమ్ విత్ దిస్ పర్సన్ ఇన్ ద హోల్ డే ఐ డి నాట్ హ్యావ్ ఎనీ స్పిరిచువల్ థింగ్ ఇన్ మై లైఫ్. ఆ తర్వాత రహస్యంగా మనసులో అనుకుంటాం ఈ వ్యక్తితో నా సమయాన్ని అనవసరంగా వ్యర్థం చేసుకున్నాను ఆత్మీయంగా ఏమి పొందుకోలేకపోయాను అనుకుంటా. బట్ యువర్ ఫ్రెండ్షిప్ విత్ పీపుల్ మస్ట్ మేక్ దెమ్ క్లీన్ మస్ట్ మేక్ దెమ్ ప్యూర్ మస్ట్ మేక్ దెమ్ లివ్ హోలీ లైఫ్. నీవు ప్రజలతో గడిపే సమయము వారిని పవిత్రంగా గాను పరిశుద్ధం గాను శుద్ధీకరణ గాను గడిపేదిగా ఉండాలి. ఇఫ్ దేర్ ఇస్ ఫాల్స్ పీస్ దట్ ఇస్ జనరేటెడ్ అండ్ దేర్ ఇస్ కరప్షన్ ఇన్ దట్ రిలేషన్షిప్ దెన్ డెఫినెట్లీ దేర్ ఇస్ నో గాడ్ ఆర్ క్రైస్ట్ ఇన్ బిట్వీన్. పాప సంబంధమైనటువంటి కార్యాలు ఉన్న చోట అక్కడ సరైనటువంటి సమాధానం ఉండదు దయభక్తి అనేటువంటిది ఉండదు. అండ్ సో జీసస్ క్రైస్ట్ ఆల్వేస్ కేమ్ టు బీ అ లాడర్ ఆఫ్ పీస్ అండ్ ప్యూరిటీ in our lives. కాబట్టి యేసుక్రీస్తు వారు ఎల్లప్పుడు కూడా మన జీవితంలో సమాధానము అలాగే పరిశుద్ధత కూడా నిత్యంగా ఉండాలనే ఉద్దేశంతో ఆయన వచ్చి ఉన్నారు. And so people are looking to us to be a ladder for them. కాబట్టి ప్రజలు మనల్ని వారి కొరకు ఒక నిచ్చెనగా ఉండాలని కోరుకుంటూ ఉన్నారు. That is what God is trying to tell Jacob here. Jacob, I am a ladder for your life and now you be a ladder for my people Israel. అనుకనే ఇక్కడ యాకోబుతో దేవుడు ఆ విషయాన్ని తెలియజేస్తున్నాడు. యాకోబా నేను నీ కొరకు ఒక నిచ్చెనగా ఉన్నాను, ఇప్పుడు నీవు ప్రజల కొరకు ఒక నిచ్చెనగా ఉండాలని దేవుడు కోరుచున్నాడు. Yes, we will make mistakes and we will not live as a spiritual ladder, but we need to repent and learn how to have this attitude of being a ladder for God. అవును, అనేక సార్లు మనలో అనేక పొరపాట్లు ఉంటాయి, అయినప్పటికీ కూడా దేవుని దగ్గర పశ్చాత్తాపడి దేవుని కొరకు ప్రజల కొరకు ఒక ఆత్మీయమైన మంచి నిచ్చెనలుగా ఉంటూ ఉండాలి. The main and primary purpose of Jesus Christ is to change people's lives. యేసుక్రీస్తు వారి యొక్క ప్రధానమైన ఉద్దేశం ఏంటంటే ప్రజల జీవితాన్ని మార్పు చెందించాలనేది ఆయన ఉద్దేశం. To make people's lives better by bringing them to God. ప్రజల జీవితాలను శ్రేష్టమైన వారిగా తీర్చిదిద్ది వారిని దేవుని దగ్గరికి తీసుకురావాలని దేవునికి ఉద్దేశం. And let us be a spiritual ladder so that people's lives can be changed in whatever gifts and whatever wisdom God has given us. దేవుడు మనకిచ్చిన తలాంతులు జ్ఞానము ద్వారా వాటిని మనం ఉపయోగించుకొని ప్రజల్ని శ్రేష్టమైన వారిగా తీర్చిదిద్దాం. Otherwise, if we are deviating from the word of God and the principles of God's doctrines, then we are putting chains on people and they will not experience true peace and true freedom. ఆ విధంగా కాకుండా దేవుని వాక్యం నుంచి మనమే తొలగిపోయినట్లయితే ప్రజలకి మనం సరైన దాన్ని ఇవ్వలేకపోతే ప్రజలు కూడా ఆ విషయంలో మార్పు చెందిన వారిగా ఉంటారు, అలాగే వారికి విడుదల పొందిన వారిగా ఉంటారు. అండ్ దెన్ గాడ్ విల్ హోల్డ్ us accountable for not representing him as a spiritual ladder. కాబట్టి ఆత్మీయమైన నాయకుడిగా మనం ఆత్మీయమైన నిచ్చెనగా మనం క్రీస్తుని ప్రతిబింబించినందుకు దేవుడు మనల్ని లెక్క అడుగుతూ ఉంటాడు. And things will go bad for us and things will go bad in our relationships. మన యొక్క సంబంధ బాంధవ్యాలు పరిస్థితులు మనకి ప్రతికూలంగా మారుతాయి, ప్రజలకు కూడా ప్రతికూలంగా మారుతాయి. సో లెట్ us be a spiritual ladder just like Christ was to us.
క్రీస్తు ఏ విధంగా మన కొరకు నిచ్చినగా ఉన్నాడు, అలాగే ప్రజల కొరకు మనం ఆత్మీయమైన నిచ్చినలుగా ఉందాం. ఆమేన్. ఆమేన్. హెవెన్లీ ఫాదర్, వి ప్రైజ్ యు, వి థాంక్ యు లార్డ్ దట్ త్రూ క్రైస్ట్ వి హావ్ ఎ రోల్ మోడల్ ఫర్ లివింగ్. పరలోకమందున్న తండ్రి, మేము క్రీస్తు ద్వారా ఈ యొక్క నిజమైన మాదిరికరంగా ఉండాలని చేస్తున్నందుకు మీకు వందనాలు. హౌ క్రైస్ట్ లివ్డ్ హిస్ లైఫ్, యు వాంట్ us also to live our life. క్రీస్తు ఏ విధంగా తన జీవితాన్ని జీవించాడు, అలాగే నువ్వు మమ్మల్ని కూడా ఆ విధంగా జీవించమని కోరుచున్నావు. హెల్ప్ us to be a spiritual ladder for people. ప్రజల కొరకు ఆత్మీయమైనటువంటి నిచ్చెనలుగా మేము ఉండడానికి మీరు మాకు సహాయం చేయండి. So that people can come into a deeper relationship with you. తద్వారా ప్రజలు నీతో లోతైనటువంటి సంబంధ బాంధవ్యాన్ని కలిగి ఉండగలుగుతారు. In Jesus name. యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. Amen. Amen. Amen.